มาเบิ่งเจ้าพ่อพันธุ์พี่น้องมื้อนี้ โอ้ เพิ่นอยากนอน เบิ่งติล่ะ อยากมาอยู่กับตัวแม่ มันบ่ทันฮอดเวลา นี่เขาอ่อยพี่น้อง เขาฮ้องอ่อย อยากมาอยู่นำเขาติ ตัวแม่บ่ทันได้พร้อมผสมพันธุ์ ตัวผู้นั่นฮ้องอ่อย เจ้าปัง เจ้าปัง ยังไม่ถึงเวลา ยังไม่ถึงเวลา นี่ มักอ้อนนำเด้เพิ่นก็ได้ ว่าไงเรา ว่าไง นี่ เขายังไม่ทิ้งนมเลยลูกเขา ใจเย็นๆ ฮ้องอ่อย นี่ลูกเพิ่น มานี่เร็ว มานี่เร็ว มานี่ หันมานี่ หันมานี่เร็ว กินละ มักหลาย ไหลตองอ่อนนี่ แหม ตัวเมียพี่น้อง แหม น้ำหนักโตนี่ก็ประมาณ 100 กว่าโล บ่ถือว่าใหญ่แฮงดอก หมู 10 เดือน เป็นพ่อพันธุ์ชื่อเจ้าปังเนาะ อันนี้ยอดเบิ่งล่าสุดนะ เคยทำคลิปเพิ่นตอนผสมพันธุ์นี่ 1,100,000 ตอนนี้นะ ยอดปัจจุบัน ก็ประมาณ 4 เดือนพี่น้อง ยอด 1,100,000 แต่ว่าเป็นพ่อหมูที่ค่อนข้างอ้วน ลำตัวยาว ก็จะเก็บไว้เป็นพ่อพันธุ์หลัก กินง่ายอยู่ง่าย เพิ่นบ่ค่อยงอแง บ่ฮ้อง บ่ฮ้องกิน ให้ต้นกล้วยไว้ต้นหนึ่งนี่ อยู่ได้เบิดมื้อเลยเด้ บางมื้อนี่ ก็น่าจะประมาณนี้พี่น้อง เดี๋ยวพบกันใหม่ในคลิปหน้าเนาะ หากคลิปนี้ดีมีประโยชน์ฝากกดแชร์นะพี่น้อง บ๊ายบาย สวัสดีครับผม